울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요. 울음소리를 들은 파란머리 요정이 피노키오를 풀어주며 말했어요. 피노키오야, 어디 갔다 오는 길이니? 학교 갔다 집으로 돌아가는 중이었어요. 순간, 피노키오의 코가 쭉쭉 늘어나는 게 아니겠어요? 피노키오, 내가 거짓말을 하면 코가 길어져. 피노키오가 사실대로 이야기하자 코가 다시 작아졌어요.